안녕하십니까. 대한민국 중고차의 집합 대한모터스 김영철 실장입니다. 제가 오늘 그랜저 차량을 다시 한번 준비를 해봤습니다. 이 차량의 기본 제어는 2017년식 그랜저 IG 2.4 가솔린 모델이고요. 모던 등급입니다. 현재 주행거리는 약 98,000km 주행을 했습니다. 위에부터 보시면은 이렇게 ECM 하이패스 룸멜러 적용이 되어 있고 순정 내비 당연히 들어가 있습니다. 이 아래쪽 보시면은 1열의 통풍 시트랑 열선 시트, 핸들 열선까지 모두 다 들어가 있는 걸 보실 수가 있습니다. 제일 중요한 판매 금액은 저희가 1,490만 원에 판매하고 있습니다. 많은 문의 부탁드리겠습니다. 감사합니다.